비워야 채워집니다. 이 말은 공백을 사랑하라는 뜻이 아닙니다. 비워내는 만큼 생명이 드나들고 내려놓는 만큼 관계가 숨을 쉽니다. 우리는 살아가며 무언가를 붙잡아야만 안심이 된다고 믿습니다. 돈을 붙잡고 사람을 붙잡고 스스로 만든 체면을 꼭 쥐고 놓지 않으려 합니다. 그러나 붙잡는 손이 강할수록 마음은 더 조여오고 잠시 얻은 안정은 어느새 불안으로 변합니다. 부처님께서는 오래전부터 알려주셨습니다. 집착은 괴로움의 뿌리이고 놓아버림은 자유의 문이라고. 이 가르침을 오늘 우리의 하루에 가져와 봅니다. 비워야 채워지고 놓아야 얻어집니다. 이 단순한 문장을 서두에 세워 조용히 걸어가 보겠습니다. 물을 떠올려 보시기 바랍니다. 맑은 계곡물은 스스로를 움켜쥐지 않습니다. 바위에 부딪히면 부서지는 듯 보이지만 물은 상하지 않습니다. 길이 막히면 돌을 감싸 흐르고 더 낮은 곳을 향해 자신을 계속 내어줍니다. 그 내어줌이 바로 물의 힘입니다. 움켜쥐지 않으니 부패하지 않고 흘러가니 끝내 넓은 바다와 하나가 됩니다. 우리의 마음도 그러할 때 평온해집니다. 감정이 올라오면 붙잡아 내리지 않고 생각이 떠오르면 옳고 그름으로 재단하기보다 그대로 흘려보냅니다. 그러면 마음의 물은 고요히 맑아지고 맑음 속에서 삶의 길이 자연히 드러납니다. 바람을 생각해 보십시오. 바람은 방향을 고집하지 않습니다. 산을 만나면 누워서 지나가고 숲을 만나면 잎새를 흔들며 스며듭니다. 바람은 붙잡히지 않기 때문에 어디든 갈 수 있고 아무것도 소유하지 않기 때문에 모든 것을 살립니다. 바람이 지나가야 강은 설레고 대지는 새로워지며 우리의 폐와 가슴도 리듬을 되찾습니다. 마음이 바람처럼 비어 있으면 삶의 사건들이 흘러들고 저절로 흘러나갑니다. 붙잡으려 할 때 고통이 커지고 흘러가게 둘 때 넉넉함이 자랍니다. 바람의 자유가 곧 비움의 자유입니다. 우리가 흔히 행복을 소유해서 찾는 이유는 두려움 때문입니다. 가진 것을 잃을까 두려워 소나기에 더 힘을 줍니다. 그러나 두려움이 만든 소유는 오래 버티지 못합니다. 모래성은 바람 한 번에 무너지고 물거품은 햇살에 사라집니다. 어린아이는 성이 무너지면 잠시 울다가 다시 웃고 다시 쌓습니다. 우리도 그 순수함을 배울 수 있습니다. 무너짐을 삶의 일부로 받아들이고 다시 만드는 힘을 믿는 것입니다. 비움은 포기가 아니라 재생의 힘이며 사라짐은 끝이 아니라 새로운 시작의 공간입니다. 반야심경은 색즉시공 공즉시색이라 말합니다. 모습과 이름이 있는 모든 것은 텅 비어 있고 텅 빈 가운데 다시 모든 모습이 드러납니다. 이 말은 허물을 뜻하지 않습니다. 오히려 관계의 살아있음을 가리킵니다. 빈 그물망 사이로 물고기가 드나들듯 비어있는 마음 사이로 기쁨과 슬픔이 자유로이 오갑니다. 슬픔이 오면 슬픔이 왔음을 알아차리고 기쁨이 오면 기쁨이 왔음을 알아차립니다. 붙잡지 않으니 감정은 머물지 않고 밀어내지 않으니 상처가 되지 않습니다. 공함 속에서 삶은 더 또렷해집니다. 금강경은 머무는 바 없이 마음을 내라 가르칩니다. 좋은 것에도 머무르지 말고 싫은 것에도 머무르지 말며 공한 것에도 머무르지 말라고 하십니다. 머무름이 없는 마음이 곧 비워진 마음이고 그 마음이야말로 언제나 새롭게 사랑할 수 있는 마음입니다. 우리는 종종 오름의 깃발을 세우고 그 그림자 속에서 타인을 재단합니다. 그때 관계는 굳어지고 마른 칼날이 되며 시간은 멈춘 듯 답답해집니다. 깃발을 걷어내고
빈 들판을 마주하면 바람이 다시 불고 사람의 얼굴이 다시 보입니다. 머무름이 없는 자비가 세상을 부드럽게 합니다. 일상의 사소한 순간에도 비움의 지혜는 작동합니다. 습관처럼 휴대전화를 들여다볼 때 마음은 새로운 자극을 찾으며 쉼 없이 흩어집니다. 그때 잠시 눈을 감고 들숨과 날숨을 지켜보십시오. 들어올 때는 시원함을 느끼고 나갈 때는 따뜻함을 느낍니다. 호흡이 드나드는 바로 그 자리가 비움의 문턱입니다. 지금 여기에 돌아오면 불필요한 생각이 자연히 잦아들고 몸의 긴장도 풀립니다. 호흡 하나에 의지하여 현재에 머무는 연습을 거듭하다 보면 불면의 밤에도 마음은 한층 너그러워집니다. 잠은 애써 잡는 손을 놓을 때 조용히 찾아옵니다. 가족과의 갈등을 떠올려 보겠습니다. 서로의 말이 엇갈리고 감정이 가시처럼 돋을 때 우리는 대개 내가 옳다고 믿습니다. 오름에 기대어 상대를 누르려 하면 관계는 더 멀어집니다. 그때 내 안의 오름을 잠시 비워 보십시오. 내 주장과 해석을 내려놓고 상대의 눈동자가 겪은 하루를 상상해 보십시오. 비움이 만들어낸 작은 공간에 이해가 들어오고 이해의 온기에 미움은 녹습니다. 비운이 채워지는 것입니다. 이 작은 기적을 경험할 때 비움은 더 이상 관념이 아니라 살아있는 기술이 됩니다. 재물과 일에 대해서도 같습니다. 더 많이 벌고 더 높이 오르는 것 자체가 문제는 아닙니다. 다만 그것이 내 존재의 가치를 증명하려는 수단이 되는 순간 집착은 사슬이 됩니다. 성과를 향한 건강한 열정 뒤에 숨어있는 두려움을 들여다보십시오. 인정받지 못할까 두려웠는지, 실패하면 사랑받지 못할까 불안했는지 그대로 바라봅니다. 그 두려움을 밀어내지도 붙잡지도 않고 숨처럼 통과시키면 마음은 가벼워지고 일은 다시 창조가 됩니다. 비움은 게으름이 아니라 집중의 길이며 불필요한 욕심을 덜어내는 가장 실용적인 지혜입니다. 몸이 아플 때 비움은 더욱 중요해집니다. 병을 미워하고 몸을 탓하면 고통은 두 겹이 됩니다. 고통 그 자체와 그것을 싫어하는 마음이 겹쳐지기 때문입니다. 고통을 미워하는 마음을 잠시 비워 보십시오. 통증이 있다는 사실을 있는 그대로 알아차리고 그 자리에 부드러운 관심을 놓아줍니다. 아픔을 밀어내지 않자 몸은 조금 느슨해지고 감정의 파도도 낮아집니다. 비움은 현실 도피가 아니라 사실을 있는 그대로 받아들이는 용기이며 그 용기가 치유의 첫걸음입니다. 받아들임이 곧 놓아버림이고 놓아버림이 곧 자유입니다. 자기 자신을 대하는 태도 또한 비움이 필요합니다. 우리는 스스로를 평가하고 꾸짖는 데 익숙합니다. 이 정도는 했어야 했는데 왜 그때 그러지 못했을까 하는 생각이 마음을 파고듭니다. 그 생각을 조금 비워 보십시오. 그때의 나는 그럴 수밖에 없었다는 사실을 인정합니다. 한계와 상황과 미숙함을 포용합니다. 자책을 내려놓을 때 비어있는 자리에 따뜻한 자비가 채워집니다. 자기 자신을 사랑으로 감싸 안을 수 있을 때 타인을 향한 자비도 더 넓어집니다. 비움은 나를 버리는 길이 아니라 나를 품는 길입니다. 걷기 명상은 비움을 배우기 좋은 방법입니다. 발바닥이 대지에 닿는 느낌을 섬세하게 알아차립니다. 한 걸음이 들어오고 한 걸음이 나갑니다. 발과 숨, 그리고 하늘과 나무의 움직임을 조용히 살핍니다. 생각이 생기면 알아차리고 다시 발로 돌아옵니다. 마음이 멀리 가도 괜찮습니다. 돌아오는 일만이 수행입니다. 오가는 생각을 비워낼수록 발걸음은 가벼워지고 가벼워진 발걸음은 하루를 부드럽게 엽니다.
그 부드러움이 모여 삶의 방향을 바꿉니다. 우리는 종종 완벽을 향해 달립니다. 허나 완벽은 움직이는 수평선과 같습니다. 다가서는 만큼 멀어지고 잡으려는 만큼 사라집니다. 완벽의 그림자를 쫓는 동안 현재는 공백이 됩니다. 지금 이 순간의 불완전함을 비워두고 사랑할 수 있을 때 현재는 비로소 꽉 찹니다. 완벽 대신 충분함을, 속도 대신 리듬을 선택하면 마음은 쉼을 얻습니다. 비워두는 용기가 삶의 여백을 만들고 여백은 창조의 터전이 됩니다. 노년을 맞이하는 분들께도 비움의 지혜는 선물입니다. 젊음이 멀어지고 익숙한 역할이 옅어질 때 우리는 사라짐을 두려워합니다. 그러나 사라짐은 빈자리가 아니라 다른 빛이 들어오는 창입니다. 오랜 세월 쌓은 경험과 관계에서 감사할 것을 찾아보십시오. 떠나간 것들은 떠나가야 하고 남아있는 것들은 그 자리에 머물러야 합니다. 비워진 저녁 하늘의 달빛은 더 선명합니다. 나날의 무게를 서서히 내려놓을수록 마음은 어린 시절처럼 가볍고 투명해집니다. 그 투명함이야말로 지혜의 빛입니다. 상실을 겪을 때 우리는 마음의 밑바닥을 봅니다. 사랑하는 이를 떠나보내고 난 뒤의 집은 낯설고 고요합니다. 그 고요 속에서 울음은 파도처럼 밀려옵니다. 그 파도를 막으려 하지 마십시오. 울음이 오면 울음을 허락하고 기억이 오면 기억을 허락합니다. 허락은 곧 비움입니다. 감정을 흘려보내는 길을 열어주는 행위입니다. 어느 날 문득 눈물의 염분이 조금 옅어지고 가슴에 따뜻한 바람이 스칩니다. 비워진 가슴에 고마움이 들어와 자리를 잡습니다. 사랑은 형태를 바꿔 머무른다는 사실을 알게 됩니다. 아이를 키우는 부모의 마음에도 비움이 필요합니다. 아이를 내 뜻대로 만들려 할수록 아이의 고유한 길은 보이지 않습니다. 비움은 간섭하지 않음이 아니라 간섭과 신뢰 사이의 균형을 세우는 일입니다. 지켜보되 붙잡지 않고 돕되 대신하지 않습니다. 아이가 넘어지면 일어나는 법을 배우도록 공간을 비워줍니다. 넘어짐을 질책 대신 배움의 순간으로 바라보면 아이의 눈빛은 두려움 대신 호기심으로 채워집니다. 비워진 손은 아이의 손을 더 따뜻하게 잡을 수 있습니다. 일터의 리더에게 비움은 더욱 실용적입니다. 명령의 목소리를 조금 비우고 경청의 귀를 더 엽니다. 구성원의 장점을 들어올리고 실패의 책임을 함께 나눕니다. 자리를 비워줄수록 구성원은 자라납니다. 한 걸음 물러난 여백에서 자발성이 싹트고 자발성은 조직을 살아 움직이게 합니다. 비워진 권위는 존중으로 채워지고 존중은 신뢰를 낳습니다. 신뢰는 모든 협력의 바탕입니다. 비움은 곧 성과의 다른 이름입니다. 도시의 밤, 불면으로 뒤척이는 분들을 떠올립니다. 방안 공기는 무겁고 시계의 초침 소리는 더 또렷합니다. 그럴 때 침대에 대자로 누워 발끝부터 머리끝까지 천천히 주의를 올려보십시오. 발은 발임을, 종아리는 종아리임을, 배는 숨에 맞춰 오르내림을 알아차립니다. 올라오는 생각을 굳이 밀어내지 않고 그저 이 호흡에 다시 기대어 봅니다. 몸의 어느 부분이 긴장되어 있다면 그 자리에 입김 같은 마음을 놓아줍니다. 마음이 조금 느슨해지면 길게 내쉬어 방 안의 묵은 공기를 바깥으로 보냅니다. 생각을 비우려고 애쓰지 말고 애쓰려는 마음을 비워둡니다. 그러면 어느 순간 잠은 스스로 가까이 다가옵니다. 수행의 길에서 우리는 종종 조급함을 만납니다. 빨리 깨닫고 싶고 빨리 편안해지고 싶습니다. 그 조급함이 바로 또 다른 집착입니다.
조급함을 알아차리고 그 자체를 공부의 재료로 삼아 보십시오. 조급함이 올라올 때 마음이 좁아지고 호흡이 얕아지는 것을 봅니다. 알아차렸다면 절반은 끝났습니다. 그 다음은 한 호흡 길게 쉬는 일뿐입니다. 조급함을 비울수록 수행은 깊어지고 깊어진 수행은 일상에 자연히 스며듭니다. 서두르지 않는 걸음이 가장 멀리 갑니다. 감사의 힘은 비움에서 나옵니다. 비교와 경쟁의 마음을 비우면 사소한 것들도 눈부시게 빛납니다. 아침 햇살이 커튼을 통과하는 모습, 차 한 잔에서 피어오르는 김, 길가의 작은 꽃이 열어 젖힌 얼굴. 그 모든 것이 이미 선물임을 깨닫는 순간 결핍으로 보이던 하루가 충만으로 바뀝니다. 감사가 채워진 마음은 쉽게 상처받지 않습니다. 상황은 같아도 보는 눈이 달라지고 보는 눈이 달라지면 사는 방식이 달라집니다. 비움은 모든 좋은 것의 시작입니다. 옛 스승들은 자등명 법등명을 일러주셨습니다. 스스로를 등불 삼고 가르침을 등불 삼으라는 뜻입니다. 남의 눈치와 세상의 평판을 잠시 비워두고 자신 안에 가장 깊은 양심과 지혜의 귀를 기울입니다. 남이 알아주지 않아도 옳은 길을 걸을 수 있고 모두가 박수 쳐도 그 길이 옳지 않다면 멈출 수 있습니다. 내면의 등불은 비움 속에서 더 밝아집니다. 욕망과 두려움의 그을음이 걷히면 본래의 빛은 저절로 드러납니다. 그 빛이 삶의 나침반이 됩니다. 때때로 우리는 공을 오해합니다. 아무것도 없다는 허무로 받아들이기도 합니다. 그러나 공은 관계의 가벼움이며 연기의 춤입니다. 모든 것은 서로 기대어 일어나고 서로 기대어 사라집니다. 그러니 어느 하나의 절대적인 무게를 실을 이유가 없습니다. 집착의 무게를 조금만 덜어도 관계는 한층 유연해집니다. 유연함 속에서 선택은 더 지혜로워지고 지혜로운 선택은 괴로움의 사슬을 끊습니다. 공은 차갑지 않습니다. 공은 가장 따뜻한 연결의 이름입니다. 삶의 속도를 늦추면 비움은 쉬워집니다. 아무 목적 없이 걸어보십시오. 목적 없는 걸음이야말로 마음을 집으로 데려오는 길입니다. 발이 걷고 바람이 스치고 햇살이 어깨를 감쌉니다. 사방의 소리가 강물처럼 흘러가고 마음도 그 흐름에 몸을 담급니다. 해야 할 일들은 잠시 뒤에 와도 괜찮습니다. 지금 이 한 걸음을 충분히 누리는 동안 내일을 위한 에너지는 조용히 충전됩니다. 비움은 시간을 낭비하는 일이 아니라 시간을 되찾는 일입니다. 말씀과 침묵 사이의 균형도 비움이 돕습니다. 말을 비울 줄 알면 침묵이 지혜가 되고 침묵 속에서 태어난 말은 칼날이 아니라 다리입니다. 누군가의 이야기를 들을 때 내 판단과 조언을 잠시 내려놓고 온전히 들어주십시오. 듣는 동안 우리는 상대의 삶에 잠시 자리를 내어줍니다. 그 자리가 사람을 치유합니다. 말의 비움, 판단의 비움이 만들어낸 여백에서 신뢰가 자라납니다. 그 신뢰는 관계의 가장 든든한 기둥입니다. 분노가 올라올 때도 비움은 길을 엽니다. 분노는 상처받은 마음이 내는 신호입니다. 먼저 상처를 알아차리고 스스로를 부드럽게 감싸 안습니다. 그 다음 분노를 옳고 그름으로 재판하기보다 에너지로 바라봅니다. 몸에서 뜨거운 기운이 어디에서 일어나는지, 가슴이 좁아지는지, 배가 단단해지는지 느껴봅니다. 느낌을 있는 그대로 인정하면 분노는 조금씩 변형됩니다. 비움이 들어오면 분노는 경계심에서 용기로, 공격성에서 단호함으로 바뀝니다. 그러면 말은 상대를 찌르지 않고 나를 보호합니다. 어떤 날은 삶이 기대대로 흐르지 않습니다.
약속은 어긋나고 계획은 미뤄집니다. 그때 우리는 좌절하거나 자책하기 쉽습니다. 그러나 어긋남을 허용하는 법을 배워 보십시오. 허용은 비움의 다른 이름입니다. 계획이 틀어졌다는 사실을 받아들이고 틈이 생긴 시간에 숨을 돌립니다. 틈은 실패가 아니라 선물일 수 있습니다. 그 틈에서 우리는 방향을 가다듬고 관계를 돌아보고 마음의 먼지를 털어낼 수 있습니다. 비워진 시간은 지혜의 저장고가 됩니다. 노을이 물드는 저녁에 강가에 서 본 적이 있으실 것입니다. 하늘은 자신의 빛을 강물에 나누어 주고 강물은 그 빛을 흔들리며 되비춥니다. 나눔은 비움에서 시작됩니다. 내 시간을 조금 비워 누군가의 말을 들어주고 내 지식을 조금 비워 누군가의 성장을 돕습니다. 나눔을 통해 우리는 가난해지지 않습니다. 오히려 마음의 저장고는 더 넓어집니다. 손을 펴야 꽃을 받을 수 있듯이 마음을 열어야 세상이 들어옵니다. 비움은 결국 나눔으로 완성됩니다. 삶의 마지막 문턱을 떠올려 봅니다. 누구나 언젠가 떠나야 합니다. 죽음을 생각하는 일은 섬뜩하지만 동시에 삶을 선명하게 합니다. 끝을 직면할 때 우리는 무엇을 붙잡고 있었는지, 무엇을 놓아야 하는지 알게 됩니다. 마지막 호흡 앞에서 가장 아까운 것은 대개 소유가 아니라 사랑과 시간입니다. 미처 건네지 못한 미안함, 충분히 말하지 못한 고마움, 끝내 하지 못한 포옹. 비움의 수행은 지금 이 순간 그 사랑을 미루지 않게 해줍니다. 오늘 해야 할 포옹을 내일로 미루지 않게 해줍니다. 이제 호흡 명상의 실제적인 절차를 차분히 안내해 드리겠습니다. 앉을 자리를 정돈하고 허리를 곧게 세웁니다. 턱을 살짝 당기고 어깨에 힘을 풀어 몸이 바닥에 안정적으로 닿아 있음을 느낍니다. 눈은 감거나 반쯤 감습니다. 호흡을 고치려 하지 않고 자연스러운 길이를 허용합니다. 들숨이 들어올 때 배나 가슴이 부드럽게 올라가는 지점을 고요히 지켜보고 날숨이 나갈 때 그 부드러운 내려감을 함께합니다. 마음이 딴 생각을 따라가면 알아차리고 다시 호흡으로 돌아옵니다. 돌아오는 것이 핵심입니다. 이 단순한 절차 안에서 비움은 서서히 몸에 스밉니다. 생각이 연달아 밀려올 때에는 라벨링을 시도해 보십시오. 생각하며 가볍게 이름을 붙이고 놓아줍니다. 감정이 크게 일어날 때는 슬픔, 분노, 기쁨이라 이름 붙이고 숨에 기대어 둡니다. 이름은 족쇄가 아니라 거리입니다. 적당한 거리가 생기면 우리는 감정에 휩쓸리지 않고 감정을 배웁니다. 배운 감정은 지혜가 됩니다. 지혜가 채워지면 같은 상황에서도 선택이 달라지고 다른 선택은 새로운 결과를 낳습니다. 이렇게 비움은 차근차근 현실을 바꿉니다. 수행의 길이 고독하게 느껴질 때도 있습니다. 주변에서 이해받지 못하는 순간이 찾아오면 마음이 약해집니다. 그럴 때 잠시 하늘을 보십시오. 하늘은 늘 비어 있고 그 비어 있음 때문에 어떤 구름도 받아들일 수 있습니다. 오늘의 마음이 짙은 먹구름이라도 괜찮습니다. 구름은 머무르지 않고 하늘은 상하지 않습니다. 하늘을 닮은 마음을 배웁니다. 넓고 비어있는 마음, 모든 것을 지나가게 하는 마음, 다시 맑아질 것을 믿는 마음. 비움은 바로 그 믿음에서 자랍니다. 아이러니하게도 비움은 우리를 세상과 더 가까이 연결합니다. 집착이 강할 때 우리는 세상을 내 뜻대로 만들려 하고 세상과 부딪힙니다. 비움을 연습하면 세상을 있는 그대로 만나고 있는 그대로의 세상에서 길을 찾습니다. 고집보다 호기심이 앞서고 판단보다 배움이 앞섭니다.
그러면 각자의 자리가 보이고 자리와 자리 사이의 관계가 보입니다. 그 관계의 망 속에서 우리는 자연스럽게 돕고 도움을 받습니다. 이것이 연기의 삶이며 자비의 시작입니다. 오늘 하루를 마무리하며 작은 의식을 제안드립니다. 잠자리에 들기 전 조용히 앉아 오늘 손에 쥐었던 것을 떠올립니다. 걱정 한 줌, 서운함 한 줌, 자존심 한 줌을 마음의 접시에 올려놓습니다. 그리고 숨을 크게 내쉬며 말없이 내려놓습니다. 내일 아침 이 접시는 비어 있어도 놀라지 않겠다고. 비어 있음은 곧 환영이라는 뜻임을 마음속으로 다짐합니다. 그렇게 비워진 접시 위에 아침의 햇살과 새로운 만남과 작은 기쁨들이 하나씩 담길 것입니다. 우리는 매일 비우고 매일 채우는 존재입니다. 끝으로 자비의 관행을 나눕니다. 먼저 자신에게 따뜻한 마음을 보냅니다. 오늘 하루 수고했다는 말, 충분히 잘하고 있다는 말, 비록 실수가 있어도 괜찮다는 말을 마음속에서 건넵니다. 그 다음 가까운 이에게, 이어서 어려운 이에게, 마지막으로 모든 존재에게 그 마음을 넓혀봅니다. 이것이 마음의 호흡입니다. 내쉬어 비우고 들이쉬어 채웁니다. 자비는 줄수록 더 커지고 나눌수록 더 선명해집니다. 비움과 채움이 교차하며 마음의 하늘은 점점 넓어집니다. 이 모든 길은 결국 한 문장으로 모입니다. 비워야 채워집니다. 손을 펴면 선물이 들어오고 마음을 열면 세상이 들어옵니다. 오늘 우리는 그 단순한 진리를 다시 확인했습니다. 물은 흘러 바다에 이르고 바람은 머무르지 않아 생명을 살립니다. 구름은 흩어지기에 하늘을 드러내고 하늘은 비어있기에 모든 빛을 받습니다. 우리 또한 그와 같습니다. 비우는 만큼 자유롭고 자유로운 만큼 충만합니다. 이 밤이 깊어가는 동안 여러분의 마음이 잔잔한 호수처럼 고요해져 깊고 편안한 잠과 맑은 새벽을 맞이하시기를 기원합니다.